อุ้ย เอากะปูตัดหน่อย ตัดหน่อย มันก็แล้วเลย ออกจนได้ครับบาดนี้ อู้ ก้ามหลุดเบิดครับพี่น้อง อู้ ตัวใหญ่แฮงพี่น้อง ปาด ปาดโธ่ อู้ย ยอดครับ หล่อเอาได้นี่พี่น้องนี่ มันๆ ครับผม ครับ สวัสดีพ่อแม่พี่น้องทุกๆ คนนะครับ สวัสดีท่านผู้ชมทุกๆ ท่านนะครับ สวัสดีท่านผู้ชมเก่าและก็ท่านผู้ชมใหม่นะครับ สวัสดีพ่อแม่แม่ลุงป้าน้าอาสู่ผู้สู่คนนะครับ ครับ มื้อนี้ก็หากะปูคือเก่าครับพี่น้อง ก็มาแก้มือใหม่เนาะครับเนาะ มื้อนี้ก็สิเป็นจั่งใดเนาะครับพี่น้องเนาะ หลังจากที่เมื่อวานนี้ฝนตกครับ ก็ได้ถ่ายคลิปไปก็บ่หลายปานใดเนาะครับเนาะ มื้อนี้ก็มาแก้มือใหม่ครับ ว่าสิหมานบ่เนาะครับเนาะ ก็ไปลุ้นไปรับชมนำกันเด้อครับ หลังแรกแฮงหมานครับพี่น้อง เอาหม่องนี้เลยเนาะครับเนาะ ใกล้ๆ เลยครับ หลังที่สองครับพี่น้อง หามุมแบบดีๆ เนี่ยเนาะครับเนาะ คิดว่าน่าจะมีกะปูอยู่เนาะครับพี่น้อง อ่ะ นี่ครับ หลังที่สามครับพี่น้อง อ่ะ ขออนุญาตใส่เนาะครับ จั่งไปพ้อกันยามยามเนาะครับพี่น้องเนาะ นี่ครับ มึงเนี่ย มึงเนี่ย ปาดโธ่ครับ มึงเนี่ยพี่น้อง ยามไปโลด ครับผม กินแล้วครับ กินแล้วครับพี่น้อง เอา อุ้ย สวยงามครับ สวยงาม จับเอาเลย เอาเลย เออ เอา จับ จับ อีกแล้วครับ ทำงานอีกแล้วครับ หนึ่งตัวครับพี่น้อง ครับ สองครับ สองตัวครับมื้อนี้ อู้ย อะไรเด็ดเลยครับนี่ อุ๊ย สองตัว อุ้ย เกือบบ่ได้ครับ อุ้ย หนีบมือผมครับ สองตัวนะครับ อู้ เป็นจั่งใดล่ะ เออ อู้ เกือบ เกือบครับ เกือบ เกือบ เกือบบ่ได้เนาะพี่น้อง เออ เออ เอา เอา บ่าวล้วน สองตัวเด้อครับ เนาะ สองตัวครับ งามๆ เลยพี่น้อง เอาละครับพี่น้อง เอาละครับ โอ้ย ต้องย่องได้ครับพี่น้อง อุ้ย เกือบบ่ทัน เกือบบ่ทันครับพี่น้อง ก้ามหลุดแล้ว เกือบ เกือบครับ มันปล่อยเชือกเลยเนาะครับเนาะ ปล่อยโครงไก่เลยครับ ปล่อยเหยื่อเลยครับพี่น้อง นี่ครับ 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 เชือกตึงเลยครับ เกือบบ่ได้ครับพี่น้อง นี่ครับ เหยื่อครับ อ่ะ เรียบร้อยครับ อุ้ย ปล่อยเหยื่อเลยเนาะครับเนาะ อ่ะ บ่าวล้วน ใส่ขาไว้เด้อ ครับ เอาอีกแล้วครับพี่น้อง สายตึงเลยครับ อันนั้นน่ะ อย่าไปจริงแห้งสิเหรอ เปิดไม่ต้องหรอก บ่ว่างดอก อุ้ย เกือบครับ เกือบ เกือบเสียอีกแล้วครับพี่น้อง นี่ครับ นี่ เกือบบ่ทันเนาะครับเนาะ นี่แหละครับ ปูเขาครับพี่น้อง เคยเห็นบ่ครับ นี่ครับ เหยื่อมันครับพี่น้อง อยู่หม่องนี้เนาะ ดึงไป โครงไก่ ตัวหนึ่งครับพี่น้อง นี่ครับ นี่ครับ หมกขาดเลย จึ๊บ อู้ หมกขาดเลย คันย่างแฮง ย่างแฮงบ่ได้เนาะครับเนาะ ย่างเลยสิ ย่างแฮงนี่วางทันทีเลยครับ เพราะว่ากะปูฉลาดเนาะครับพี่น้อง นี่ครับพี่น้อง นี่ครับ เห็นบ่ครับ ได้บ่ อู้ เกือบ เกือบบ่ได้ครับ เกือบบ่ได้พี่น้อง อี อู้ ตัวนี้ใหญ่แฮงครับ อีกแล้วครับพี่น้อง เอาเลยครับ เอาเลยครับ สองหลังเนาะครับ ไอ้นี่เนาะ นี่ครับ ใกล้ๆ เลยครับ จึ๊บ เกือบบ่ได้ครับ ตัวใหญ่บ่ มันจึงหลุดบ่วง นี่ครับ ครับ บ่ใหญ่ปานใด แต่ก็ใส่พอได้ครับพี่น้อง ครับพี่น้อง จับเอาโขดหินเลยครับ อู้ ขอโทษ ขอโทษ ปาดเหียครับ อุ้ย เห็นบ่ครับพี่น้อง เห็นบ่ นี่ครับ โครงไก่อยู่นี่เนาะ หม่องผมใส่ เย็นๆ ครับ ใจเย็นพี่น้อง โอ้ย เกือบ เกือบครับ เกือบบ่ได้ เรียบร้อยครับผม หมานอีกแล้วครับ หมานอีกแล้ว ออกจนได้ครับบาดนี้ โอ้ย ก้ามหลุดเบิดครับพี่น้อง นี่ครับ พี่น้องครับ เหยื่อเนาะ ก้ามหักเบิดเลยครับพี่น้อง นี่ เอ้ย เข้าไปเลิกไปคักไปแน่ครับ พูด เข้า คาบโครงไก่ครับ คาบเหยื่อเข้า อุ้ย กัดมือแล้วครับ กัดมือแล้วพี่น้อง คาบโครงไก่เข้าถ้ำเนาะครับเนาะ อุ้ย เขาก็ปลูกครับ ครับ ไปครับ อีกต่อไปครับ หลังหนึ่งครับ อ่ะ ไปครับ ขึ้นไปทับเนาะครับเนาะ ไปหากินข้าวก่อนพี่น้อง เดี๋ยวจั่งยามอีกครับ รอบสองเนาะครับ สามรอบก็จะกลับบ้านแล้วครับ ถ้าบ่เสียเวลาก็สิยามสามรอบเนาะครับพี่น้อง ก็สิเมือบ้านเนาะครับเนาะ อ่ะ โอเคครับ ดังไฟครับ สิกินข้าวเนาะครับพี่น้องเนาะ เดี๋ยวขออนุญาตกินข้าวก่อนครับ จั่งสิหาต่อเนาะครับ รอบที่สอง ไปครับ นี่มือ นี่มือ อ้าย พี่น้องเอ้ย นี่มือผมแล้วครับ อ้าย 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 นี่มือเลย โอ้ย ตัวที่สองของมื้อนี้เนาะครับพี่น้องเนาะ ไปครับ มันๆ ครับ สองตัวครับพี่น้อง นี่เลยครับ มานี่แล้วครับ มันๆ ครับผม ครับพี่น้อง เฮ้ย เสร็จครับ เสร็จครับ หลังสุดเนาะครับเนาะ หลังสุดหมู่ครับ ก้ามข้างเดียวเด้อครับพี่น้อง ก้ามมันขาดข้างหนึ่งครับ ไปครับ พี่น้อง บาดนี้ของแท้ครับ บาดนี้ แลมโบ้ขนาดเลยครับ ตัวใหญ่เนาะพี่น้องเนาะ ค่อยๆ ครับ ค่อยๆ พี่น้องเห็นบ่ครับนะ มันจะค่อยจอบเข้าไปครับ โอ้ย เกือบบ่ได้ครับพี่น้อง ปาดโถ ตัวนี้ นี่แฮงครับ โผดโผแฮงพี่น้อง นี่ อุ้ย นี่ครับครับ ตัวนี้สุดยอดอีหลีพี่น้อง อู้ ตัวใหญ่ครับพี่น้อง สำคัญระวังหันมันวางโครงไก่เลย เอ้ย นี่ครับ กำลังกินโครงไก่เลย พี่น้องเอ้ย คักแฮงครับ บาดนี้ อุ้ย แลมโบ้ แลมโบ้ครับ แลมโบ้ ถืกหม่องเนาะครับเนาะ อ๋อ ฮะ เดี๋ยว อุ้ย ถืกหม่องพี่น้องเอ้ย โตใหญ่เลยครับนี่ เรียบร้อยครับ เพิ่นมากินปลาเนาะครับ พูนๆ ล่างๆ อยู่เด้อๆ เดี๋ยว เดี๋ยว เดี๋ยวครับ พูน หลังพูนก็ถืกแล้วครับพี่น้อง พูน หลังพูน เอ้า เฮ้ย ไปแล้วครับพี่น้อง ค่อยๆ ค่อยๆ ครับ ค่อยๆ ครับ มีแต่น้อยๆ ครับพี่น้อง หมายใหม่เนาะครับเนาะ เดี๋ยวผมเกี่ยวมาให้เบิ่งครับ นี่พี่น้องเห็นบ่ครับนี่ น้อยๆ แบบนี้บ่เอาเด้อครับพี่น้องเด้อ โอ้ แต่ใหญ่ๆ เนาะครับเนาะ นี่ครับ น้อยแฮงครับพี่น้องเนี่ย นี่เนาะครับ อ่ะ ไปครับ ปล่อยครับ ตัวนี้น้อยเนาะครับเนาะ ให้เพิ่นกินอาหารซะ กำเลยครับ พี่น้องเห็นบ่ครับนะ มึงนี่ครับนี่ อุ้ย หมายนี่มีแต่ตัวใหญ่ครับ เอ้ย มีแต่ตัวน้อยๆครับ ถ้าเป็นตัวใหญ่นี่เอาได้เบิดนี่ ห้าหกเลยเนาะครับพี่น้องเนาะ อู้ เสียดายเด้ครับ เดี๋ยวผมงมขึ้นมาให้เบิ่งครับ ป๊าด เสียดายครับ มีแต่ตัวน้อยๆครับ อ่ะ บ่าวโล้นจับเบิ่งเฮ้ย เอาไปนับเบิ่งก่อน ตัวนี้ คันสิว่าผมตั๋วอีกเนาะ จับเบิ่ง จับออกทีละตัว ตัวหนึ่ง นี่ครับ ป๊าด เอา จับไว้อีก เอาออกอีก สองครับ นี่ สอง เอาอีกนี่ สาม สี่ครับพี่น้อง นี่ครับ นะ ป๊าด หมายนี่คือโพดแท้ครับ กัดมือแล้วครับเนาะ พี้ตัวหนึ่งครับ ห้าครับพี่น้อง เนี่ย ป๊าด โธ่ ครับ ถ้าเป็นตัวใหญ่นี่ผ่านเลยเด้ครับพี่น้องนี่ อู้ ห้าตัวเนาะครับ หม่องเดียวเลยพี่น้อง มึงเนี่ยครับ ไปครับ ไป หมายต่อไปครับพี่น้อง หลังนี่ก็อีกแล้วครับพี่น้อง โอ้ย คู่หลังเลยครับ แต่ว่าตัวน้อยเนาะครับพี่น้องเนาะ โดนคู่หลังเลยครับ เดี๋ยวผมเอาเสือกขึ้นให้พี่น้องเบิ่งก็ได้ครับ จั่งสิเห็นชัดๆเนาะครับเนาะ นี่ครับพี่น้อง นี่ครับนี่ ป๊าด หลังนี่สามสี่เลยครับพี่น้อง ตัวเป็นตัวน้อยเนาะครับพี่น้อง โอ้ย คันตัวใหญ่ๆแบบนี้นี่ผมม่วนเลยเด้นี่ นี่ครับ อ่ะ โอเคครับ ก็สิปล่อยเพิ่นครับพี่น้อง เนาะ ให้มันใหญ่ก่อน จั่งมาเอาครับ หลังนี่ก็คือเก่าครับพี่น้อง อู้ กะปูน้อยคือหลายแท้ครับ กะปูใหญ่ไปไสเบิดน้อนี่ ป๊าดครับพี่น้องนี่ครับ เดี๋ยวผมเอาขึ้นให้เบิ่งอีกเด้อครับนี่ สองสามหลังติดเลยพี่น้องนี่ แบบนี้เนาะ อู้ ตาเสียดายครับ มันบังเนาะครับพี่น้อง มันบังเนาะ อ่ะ นี่ครับ นี่ก็สามตัวเลยครับพี่น้องนี่มึงเนี่ย อุ้ย ป๊าด พี่น้องเอ้ย ถ้าเป็นตัวใหญ่เนาะครับเนาะนี่ ได้เป็นสอบพุ้นเด้ครับนี่ ตัวใหญ่นี่ครับนี่ อู้ น่าเสียดายครับ เป็นจั่งใด อู้ คือเก่าครับพี่น้อง มึงนี่ครับ มึงนี่ มึงครับ พี้ทางหลังผมก็มีครับ หม่องละสามอีหลีครับพี่น้อง หมายนี่ครับ แต่ว่าเป็นกะปูตัวน้อยเด้อพี่น้องเด้อ นี่สามสี่ครับ นี่เทิงๆนี่ครับ โอ้ย คักหลาย คักหลายพี่น้องเอ้ย น้อยคือเก่าบ่ ได้บ่ ตัวนี้ก็พอเบิ่งอยู่ครับพี่น้อง แต่ว่าผมเบิ่งแล้วมันคือบ่คือกะปูขนที่ผมเคยจับเด้อครับ จักแม่นปูอีหยังแนวนี้เนาะ คิดว่าน่าจะบ่แม่นกะปูขนครับพี่น้องเนาะ เบิ่งลักษณะมันเป็นลายๆจุดๆเนาะครับพี่น้องเนาะ อ่ะ โอเคครับผม ตัวนี้ก็พอได้อยู่ครับ ได้ฮอดเห็ดครับ บัดนี้พี่น้อง อู้ย เห็ดน้ำมันเนาะครับ เห็ดน้ำมัน เห็ดมันปูเนาะครับ บ่ผิดครับ เห็ดมันปูครับพี่น้อง อุ้ย มีแต่ดอกงามครับ นี่ครับ เก็บหมุนไปเลยครับพี่น้อง เห็ดมันปูเนาะครับ หมานครับพี่น้อง มื้อนี้ได้ฮอดเห็ดครับ โอ้ย ผมย่างมาผู้เดียวเนาะครับ มาพ้อพอดีครับพี่น้อง ครับ เก็บเอาเลยแล้วครับ แกงแซ่บเด้อครับนี่ มันปูเนาะครับ มันตระกูลเห็ดนางฟ้าครับพี่น้อง ประมาณว่าเห็ดนางฟ้าเนาะครับเนาะ นี่ครับ ดอกงามแฮง เอ้ย พี่น้องเอ้ย เห็ดมันปูครับ รสชาติจะประมาณเห็ดนางฟ้าเนาะครับเนาะ คิดว่า นี่ครับ โอ้ ออกมาทีเดียวพี่น้องนี่ อ้อมเลยครับเนี่ย ป๊าดโธ่ คักแท้ครับบาดนี้ หมานทั้งเห็ด หมานทั้งกะปูครับพี่น้องบาดนี้ จังเป็นจังครับบาดนี้ ครับ บางนี้ครับ เก็บใส่กระเป๋าเลยพี่น้อง หมู่นี่แกงใหญ่ไปแล้วครับพี่น้องนี่ ผมว่า แกงใหญ่ครับ แกงใหญ่พี่น้อง พู้นนะ นี่ คัก คักหลายพี่น้องเอ้ย ตัวนี้ก็ โอ้ย มาหาปูได้ทั้งเห็ดเนาะครับเนาะ หมานครับ สุดยอดเลยพี่น้อง นี่ ดอกยังหนุ่มๆ อยู่เด้อครับนี่ มาตรฐานครับ มาตรฐานครับพี่น้อง นี่ครับ เก็บใส่เลยครับ เฮ้ย พุ้น แกงใหญ่แล้วครับพี่น้อง นี่ครับ อ้อมเลยเนาะครับเนาะ ไปครับ ยามกะปูต่อครับ จะออกเมือแล้วครับ เริ่มค่ำแล้วเนาะครับเนาะ ค่ำค่อยแล้วครับ ไปครับผม โอเคครับ เอาละบ่ โอเคครับพี่น้อง ครับ มื้อนี้ก็หมานอยู่เนาะครับเนาะ กะปูก็ประมาณ 2-3 โลเนาะครับ 3 โลน่าสิได้อยู่ครับพี่น้องเนาะ มื้อนี้ก็ได้เห็ดนำเนาะครับเนาะ แก้มือสำเร็จอยู่ครับพี่น้อง ก็ได้กะปูหลายเติบเนาะครับ ก็สิให้เบิ่งเห็ดนำครับพี่น้อง เก็บหว่างหั่นล่ะครับ เก็บหว่างหั่นว่าสิยามต่อก็มันค่ำเลยครับพี่น้อง ก็สิออกเมือเนาะครับ นี่ครับ เห็ดครับ ผลงานเนาะ โอ้ แกงใหญ่หนึ่งอยู่ครับพี่น้อง อ่ะ โอเคครับ ผมก็จะฝากผลงานพี่น้องนะครับ ฝากกดไลค์ กดแชร์ กดติดตามให้นำนี้เด้อครับ โอเคครับ คลิปนี้ก็สิกลับบ้านแล้วเนาะครับเนาะ ไว้เจอกันคลิปหน้าครับ สำหรับคลิปนี้ก็ขอตัวลาพ่อแม่พี่น้องไปก่อนเนาะครับ สวัสดีครับ